హాయ్ గాయ్స్, నేను మీ శ్రీనివాస్. ఈ వీడియోలో మరో అన్బాక్సింగ్తో మీ ముందుకు వచ్చేసాను. ఇది వార్నీ ఇయర్ ఫోన్స్ అనమాట. 3D డీ బేస్ 3D అంట. నెంబర్ 1 క్వాలిటీ ఇయర్ ఫోన్స్ అని అంటున్నారు వీళ్ళు. అండ్ ఇందులోనే స్టీరియో ఇయర్ ఫోన్స్, బిల్ట్ ఇన్ మైక్, అంటే మనం మాట్లాడుకోవడానికి అండ్ ఏదైనా వీడియో రికార్డ్ చేయడానికి, కాల్ మాట్లాడుకోవడానికి బిల్ట్ ఇన్ మైక్ ఉందంట. అండ్ కాల్ ఆన్సర్ చేయొచ్చు, కాల్ ఆపేయచ్చు, కాల్ ఆపుకోవచ్చు. అండ్ మ్యూట్ బటన్ ఉంది. మళ్ళీ మ్యూజిక్కి, కాల్స్కి మార్చుకోవచ్చు, ఒకదాని నుంచి ఒకదానికి మార్చుకోవచ్చు అనమాట. కాల్ ఆన్సర్ చేయొచ్చు, కాల్ ఆపేసుకోవచ్చు, రెండు ఫెసిలిటీస్ ఉన్నాయి. మరి అండ్ అదేవిధంగా ఇంకా ఫీచర్స్ చాలా ఉన్నాయి దీంట్లో. ఏ మొబైల్కైనా సూటబుల్ అవుతుంది. మ్యూజిక్ ప్లేయర్, పోర్టబుల్ గేమ్స్ ఆడుకోవచ్చు, డివైస్ అండ్ కంప్యూటర్ సెట్ చేసుకోవచ్చు, ల్యాప్టాప్ సెట్ చేసుకోవచ్చు. అండ్ ఫీచర్స్ ఇంకా చూసుకుంటే ఫుల్ రేంజ్ ఆడియో బాగా వస్తుంది. అండ్ వెయిట్ తక్కువ, లైట్ వెయిట్ అంట, ఫ్లెక్సిబుల్ డిజైన్ అండ్ కంఫర్ట్ బాగుంటుంది అంటున్నారు. కాల్ ఆన్ ఆఫ్ స్విచ్ ఉంది. బెటర్ రిసెప్షన్, అంటే ఫోన్ ఇయర్ క్వాలిటీ బాగుంటుంది. అండ్ క్వాలిటీ వైట్ అండ్ బ్లాక్స్ ఉన్నాయి కలర్స్లో. లోపల ఏ కలర్ అనేది చూడాలి. అండ్ నెక్స్ట్ చూసుకుంటే ఫ్లెక్సిబుల్ మైక్ అనేది హెచ్డి మైక్ అంట. మామూలుగా కాల్ మాట్లాడుకోవడానికైనా, వీడియో రికార్డ్ చేసుకోవడానికైనా. స్టీరియో ఇయర్ ఫోన్స్ అండ్ యాంటీ ట్విన్నింగ్, గుడ్ సౌండ్ క్వాలిటీ. నెక్స్ట్ ఓపెన్ చేసి చూద్దాం. లోపల చూసుకుంటే బ్లాక్ ఇయర్ ఫోన్స్ వచ్చాయి. వావ్, ప్రీమియంగా ఉన్నాయి. క్వాలిటీ అయితే వైర్ అయినా, ఇయర్ ఫోన్స్ అయినా, ఇంకా సౌండ్ క్వాలిటీ ఎలా ఉంటుందో దీని రివ్యూ అనేది నేను మీకు మళ్ళీ చూపిస్తాను, సౌండ్ క్వాలిటీ ఎలా ఉందో. లాంగ్ కూడా పర్లేదు, మరింత తక్కువ కాదు, లాంగ్ కూడా బాగానే ఉంది. 3 ఫేస్ అనమాట, 3 ఫేస్ హెడ్ ఫోన్ జాక్. ఇది లాంగ్ వచ్చేసింది. ఇగో ఇలాగ ఉన్నాయి ఇయర్ ఫోన్స్ క్వాలిటీ ఇలా ఉంది చూడండి. అండ్ నెక్స్ట్ చూసుకుంటే బటన్ బ్రాండ్ నేమ్ ఉంది ఇక్కడ, వార్నీ అంట. ఫీల్ ద రియల్ అంటుంది, 3D బేస్. ఇక్కడ బటన్ వచ్చేసింది ఇక్కడ చూసుకుంటే. అండ్ ఇది కాలర్కి పెట్టుకోవడానికి, వీడియో రికార్డ్ చేసుకోవడానికైనా, దేని కాలర్కి పెట్టుకోవచ్చు, బైక్ పైన మాట్లాడుకోవడానికైనా. ఇది టుడేస్ అన్బాక్సింగ్ వీడియో. నెక్స్ట్ మరో వీడియోతో మేము ముందుకు వస్తాను. నేను మీ శ్రీనివాస్. థ్యాంక్స్ ఫర్ వాచింగ్. లైక్, షేర్ అండ్ సబ్స్క్రైబ్. థ్యాంక్ యూ.